Well, good to see you, everybody. ดีใจที่ได้เจอทุกคนนะครับ I don't know, you know, I know Thailand never gets cold, so you are always in the warm weather. ก็คิดว่าประเทศไทยไม่เคยหนาวเลยก็อยู่ในอากาศที่อบอุ่นอยู่ตลอดเวลานะ We are just coming out of the winter. ที่นิวซีแลนด์เพิ่งจะออกมาจากพ้นจากฤดูหนาว So that's why I'm still wearing long sleeves. คุณแป้งก็ยังแบบใส่เสื้อแขนยาวอยู่เลยAnd me and Deborah are wearing our uniform. You see, you have to have checked squares like this. Frank and Deb, today, it's a uniform. It has to be a tag, Scott. So we were talking just before. We did talk before we started Zoom. I was planning to speak on the rest of God. I was planning to speak on the rest of God.But we have made an executive decision. แต่เราได้มีการตัดสินใจแบบระดับผู้บริหาร And I want to talk to you about something else. อยากจะพูดอีกสิ่งหนึ่งแทน So Deborah and I both agreed. We had one vote each, and we both agreed. เราสองคนออกเสียงกันคนละเสียงแล้วเราเห็นด้วยตรงกัน So let's talk about the changes that we find ourselves in the middle of.ให้เรามาพูดถึงเรื่องของการเปลี่ยนแปลงที่เกิดขึ้นว่าเราพบว่าตัวเราอยู่ตรงกลางระหว่างนั้น many of you I'm sure หลายคนเนี่ยผมแน่ใจเลยนะครับ just like us here in New Zealand เหมือนกับเราที่นี่ที่นิวซีแลนด์ coming out of the COVID lockdowns ออกมาจากการกักตัวช่วงโควิดแล้วYou know, can't go here, can't go there, must wear a mask, must have vaccinations.คือช่วงที่ไปโน่นไปนี่ไม่ได้ต้องใส่หน้ากากแล้วต้องฉีดวัคซีน And so for many of us over the past, you know, 2 or 3 years สำหรับเราหลายคนในช่วง 2-3 ปีที่ผ่านมา what we're coming into now is a whole new season สิ่งที่เรากำลังเข้าไปสู่นั้นเป็นฤดูกาลใหม่อย่างสิ้นเชิง Not just going back to the way things used to beไม่ใช่แค่กลับไปสู่ในวิธีที่มันเคยเป็นเท่านั้น But really coming into a whole new season where things are new they have new definition and it's a new sense of freedom แต่มันเป็นการเข้าสู่สิ่งใหม่อย่างแท้จริงที่มันมีนิยามคำจำกัดความใหม่เป็นเรื่องข้อกำหนดใหม่ So I've been thinking about this whole season of changeผมได้คิดถึงเรื่องของฤดูกาลแห่งการเปลี่ยนแปลง And we've been using the word transition เราใช้คำว่า transition การเปลี่ยนถ่าย And the best description for transition is that if this is the old season คำนิยามที่ดีที่สุดสำหรับ transition ช่วงเปลี่ยนถ่ายก็คือว่าถ้าอันนี้เนี่ยเป็นฤดูกาลเดิม And this is the new season และอันนี้เป็นฤดูกาลใหม่Transition for us is when we are in the middle. And transition เปลี่ยนถ่ายก็คือเราอยู่ตรงกลาง Some things that used to be. สิ่งที่มันเคยเป็น Now, no longer. ตอนนี้มันไม่มีอีกต่อไปแล้ว And some things are new. สิ่งที่เป็นสิ่งใหม่ But we don't know what they are yet. แต่เรายังไม่รู้ว่ามันเป็นอะไร So we are transitioning from what used to be.นั้นเราก็เปลี่ยนถ่ายจากสิ่งที่มันเคยเป็น to what will be in the future สู่สิ่งที่มันจะเป็นในอนาคต and so the thing is you see this is not just happening to Christians สิ่งที่มันเกิดขึ้นเนี่ยมันไม่ใช่เฉพาะสำหรับคริสเตียนเท่านั้น not just happening to people in Thailand ไม่ใช่เฉพาะสำหรับคนไทยเท่านั้น not just happening to people in New Zealand ไม่ใช่คนในนิวซีแลนด์เท่านั้นด้วยThe whole world is going through this transition. ทั้งโลกเลยกำลังเข้าสู่ transition เปลี่ยนถ่าย And so you see in this space here between the old and the new. เห็นพื้นที่ตรงนี้ที่อยู่ระหว่างสิ่งเก่ากับสิ่งใหม่ Everything that can be shaken. ทุกๆสิ่งที่สามารถถูกเขย่าได้ Will be shaken. ก็จะถูกเขย่า Even in the natural we have.Hurricanes and cyclones and earthquakes. แม้กระทั่งในธรรมชาติเนี่ยเราก็มีเฮอริเคนมีไซโครนแล้วก็มีแผ่นดินไหว
One of the things I have noticed is the amount of flooding worldwide. สิ่งหนึ่งที่ผมได้สังเกตก็คือว่าปริมาณของการเกิดน้ำท่วมทั่วโลก And so some people are trying to get back to the way it used to be to clean up and to reestablish.นั้นบางคนเนี่ยก็พยายามที่จะกลับไปสู่สิ่งเดิมที่มันเคยเป็นพยายามที่จะทำความสะอาดกลับไป And some people are saying, you know, our infrastructure can't cope with all this water, this rain. We need to make a whole new system. บางคนก็บอกว่าเรื่องของสิ่งอำนวยความสะดวกต่างๆสิ่งที่รองรับมันไม่สามารถที่จะรองรับกับน้ำท่วมสิ่งที่มันเกิดขึ้นได้เราต้องทำสิ่งใหม่เพื่อฤดูกาลใหม่But all of us are going through a transition. แต่เราทุกคนนั้นกำลังผ่านในช่วงเปลี่ยนถ่ายนี้ So I just want to read you a passage from John 16. อยากจะอ่านจากในยอห์นบทที่16 And I believe it's the Father speaking to us in this transitional period. และผมเชื่อว่านี่แหละเป็นพ่อกำลังพูดกับเราในช่วง transition เปลี่ยนถ่ายนี้So this comes at a time when Jesus is with the disciples and things are about to change. ตอนนี้เป็นช่วงเวลาที่พระเยซูคริสต์อยู่กับพวกสาวกแล้วสิ่งต่างๆกำลังจะเปลี่ยนแปลงไป And Jesus is saying to the disciples, in this season there will be shaking. และพระเยซูคริสต์พูดกับสาวกในช่วงเปลี่ยนถ่ายนี้ว่าจะมีการเขย่า And there will be challenges that will come up in your heart แล้วจะมีความท้าทายที่จะเกิดขึ้นในหัวใจ And when these challenges come some of you are going to run away และเมื่อความท้าทายต่างๆเหล่านี้มาถึงบางคนในพวกเจ้าจะหนีไป But he says I'm telling you these things before it happens แต่พระเยซูคริสต์บอกว่าเราบอกกับพวกเจ้าก่อนที่สิ่งเหล่านั้นจะเกิดขึ้น So that you will know that I knowเพื่อที่เจ้าจะรู้ว่าเรารู้ And I want you to be at peace และเราต้องการให้เจ้านั้นอยู่ในความสันติสุข When all the shaking starts to happen อยู่ในสันติสุขเมื่อมีการเขย่าต่างๆเกิดขึ้น So John 16ยอห์นบทที่16 And verse 32ข้อที่32 says a time is coming and in factHas come when you will be scattered. นี่แน่วันนั้นจะมาแล้ววันเวลานั้นก็มาถึงแล้วที่พวกท่านจะต้องกระจัดกระจายออกไป And then it says, แล้วพระคำบอกว่า each to your own home. แต่ละคนนั้นจะกลับไปอยู่ที่บ้านของตนเอง See, that's exactly what happened to us during COVID. นั่นแหละเป็นสิ่งที่เกิดขึ้นกับเราจริงๆเลยช่วงโควิดWe are all scattered. เราทุกคนถูกกระจายกระจายออกไป But each of us to our own home. แต่เราแต่ละคนนั้นไปที่ที่พักอาศัยที่บ้านของเรา We are isolated. เราถูกแยกต่างหาก We are cut off from each other. ถูกตัดแยกขาดจากซึ่งกันและกัน We are cut off from school. ถูกตัดออกจากโรงเรียน We are cut off from business. ตัดออกจากธุรกิจต่างๆWe're cut off from church. ตัดออกจากคริสตจักร We're cut off from family. ถูกตัดออกจากครอบครัวต่างๆ And Jesus says, และพระเยซูคริสต์กล่าวว่า A time is coming. วันเวลานั้นจะมาถึง And in fact, has come. และแท้จริงเวลานั้นก็มาถึงแล้ว When you will be scattered. ที่พวกท่านจะต้องกระจัดกระจายออกไปNo longer able to depend on each other or help each other or lean on each other. ไม่ได้อยู่ในสภาพที่จะช่วยเหลือซึ่งกันและกันหรือพึ่งพาซึ่งกันและกันได้ And then he says. แล้วจากนั้นพระองค์บอกว่า And you will leave me all alone. และพวกเจ้าจะทิ้งให้เรานั้นอยู่ตามลำพังผู้เดียวOne of the most amazing things during this COVID time. สิ่งหนึ่งที่เป็นสิ่งที่น่าทึ่งที่สุดสิ่งหนึ่งในช่วงโควิด has been this one issue. ก็คือเป็นเรื่องประเด็นตรงนี้แหละ has divided churches. ประเด็นตรงนี้ประเด็นเดียวที่แยกให้คริสตจักรแยกออกจากกัน
Some who believe this. คือบางคริสตจักรเชื่อเรื่องนี้ Some who believe this. บางคริสตจักรเชื่อเรื่องแบบนี้ Oh, these people should do this with the COVID. เชื่อว่าคนจะต้องทำแบบนี้ช่วงโควิด Oh, these people should do this. คนทั้งหมดควรจะต้องทำแบบนี้ And so, families have been split. มันครอบครัวมีการแยกออกจากกันWe've not just been scattered into our own homes. เราไม่ได้แค่แบบแยกกันไปอยู่ตามบ้านของตัวเองเท่านั้น But even some families in the same home have been scattered. แม้กระทั่งครอบครัวที่อยู่ในบ้านเดียวกันยังถูกกระจายออกไป And so Jesus is saying that even in the midst of this time, some of you will leave even me.และพระเยซูคริสต์ยังบอกว่าแม้กระทั่งเวลาเหล่านี้พวกท่านยังคงทิ้งละทิ้งจากเราไป And then he says และจากนั้นพระองค์บอกว่า Yet I am not alone กันนั้นก็ตามเราไม่ได้อยู่ตามลำพังผู้เดียว For my Father is with me เพราะว่าพ่อของเราอยู่กับเราด้วย Verse 33 says ข้อ33บอกว่าI have told you these things. เราบอกเรื่องนี้กับพวกท่าน so that in me you may have peace. เพื่อในเรานั้นท่านจะมีสันติสุข In this world, you will have trouble. ในโลกนี้ท่านจะประสบความทุกข์ยาก In this world, you will have trouble. ในโลกนี้ท่านจะมีเรื่องทุกข์ยากต่างๆIn this world, ในโลกนี้ you will have trouble. พวกท่านจะมีความทุกข์ยาก But take heart. แต่จงชื่นใจเถิด Let your heart be encouraged. ขอให้หัวใจของท่านได้รับกำลังใจ And then he says this amazing thing. แล้วพระองค์ได้พูดสิ่งนี้ที่มันแบบยอดเยี่ยมมากๆ Take heart.I have overcome the world. จงชื่นใจหรือมีใจกล้าเถิดเพราะว่าเราได้ชนะโลกนี้แล้ว All of this shaking, all of this change between what used to be and what will come. เรื่องของการทุกข์เขย่าต่างๆการเปลี่ยนแปลงต่างๆสิ่งที่มันเคยเป็นสิ่งที่มันจะเป็น See, this is not one day. It's happened now.มันไม่ใช่แค่วันเดียวแต่ว่ามันกำลังเกิดขึ้นปัจจุบันนี้ Everything that can be shaken will be shaken ทุกๆสิ่งที่สามารถถูกเขย่าได้จะถูกเขย่า He said don't be surprised when this happens พระองค์บอกว่าอย่าแปลกใจเมื่อสิ่งเหล่านี้เกิดขึ้น I'm telling you this will happen เราบอกกับเจ้าเลยว่าสิ่งเหล่านี้จะเกิดขึ้น And he summarizes it by saying this in this worldYou will have trouble. แล้วพระองค์ได้สรุปแบบนี้บอกว่าในโลกนี้ท่านจะประสบกับความทุกข์ยาก We know that we are from God. เรารู้ว่าเรามาจากพระเจ้า We're not of this world, but we are in this world. เราไม่ได้เป็นของโลกนี้แต่ว่าเราอยู่ในโลกนี้ In this world, you will have trouble. ในโลกนี้ท่านจะประสบความทุกข์ยาก But take heart. แต่จงมีชื่นใจเถิดI have overcome the world. เราได้ชนะโลกนี้แล้ว And you know what he says is the way that he's overcome the world? รู้ไหมว่าพระองค์พูดยังไงในวิธีที่พระองค์เอาชนะโลกนี้ Because I am not alone. พระองค์บอกว่าเพราะว่าเราไม่ได้อยู่ตามลำพัง My Father is with me. พ่อของเราอยู่กับเราด้วย The peace that he has. สันติสุขที่พระองค์มีนั้นDoesn't come from this world. ไม่ได้มาจากโลกนี้ There is a peace that comes, you see. มันมีสันติสุขที่มาถึง When the Father and His love is with you. เมื่อพ่อและความรักของพระองค์อยู่กับคุณ But some of us will leave Him, He says. และพระองค์บอกว่าบางคนในเรานั้นจะละทิ้งพระองค์ไป You see.Sometimes our heart is not sure what it should do. บางครั้งเนี่ยเราหัวใจเราไม่แน่ใจว่าเราควรจะต้องทำอะไรดี And when it's being shaken, แล้วเมื่อมันถูกเขย่า we begin to make some choice or some decision in here.
เราเริ่มที่จะมีตัดสินใจเลือกบางสิ่งบางอย่างในที่นี่ To answer one very basic question และที่เราสำหรับมีคำถามที่เป็นเบสิกพื้นฐานหนึ่ง And the question is this คำถามนั้นก็คือว่า Do I want to be fixed ฉันอยากจะถูกแบบว่ากำหนดไว้ตายตัวอย่างนี้ไหม Or do I want to be lovedฉันต้องการที่จะได้รับการซ่อมแซมไหมหรือว่าอยากจะได้รับความรักไหม What do I really want? Do I want to be fixed? ฉันต้องการยังไงจริงๆฉันต้องการที่จะได้รับการซ่อมแซมไหม Do I want all the things that are not going well for them to go right? อยากจะให้ทุกสิ่งที่มันไปได้ไม่ดีเนี่ยที่มันกลับมาแล้วก็ไปได้ดี Oh God Oh พระเจ้า Fix this ขอแก้ไขเรื่องนี้หน่อย Change that ขอเปลี่ยนเรื่องนั้นด้วยMake my mother like this. ขอเปลี่ยนแม่ให้เป็นแบบนั้นหน่อย Make my boss like this. ขอเปลี่ยนเจ้านายให้เป็นแบบนี้ But if you fix all of these things, then I will be safe. หรือถ้าพระองค์นะแก้ไขเรื่องนี้ทั้งหมดเนี่ยลูกก็จะรอดปลอดภัย Then I will be at peace. และนั่นแหละลูกจะมีสันติสุข Because you have taken care of all of my troubles around here.เพราะว่าพระองค์ได้ดูแลแก้ไขปัญหารอบๆทุกอย่างแบบนี้แล้ว When everything is shaking เมื่อทุกสิ่งทุกอย่างกำลังถูกเขย่า Do you want to be fixed คุณอยากจะได้รับการแก้ไขซ่อมแซม Or do you want to be loved หรือคุณอยากจะเป็นที่ถูกรัก Jesus said in the middle of all this shaking พระเยซูบอกว่าท่ามกลางการถูกเขย่านี้Even those people that I love the most, who I have looked to the most, who have been the biggest part of my life, they have left me. แม้กระทั่งคนเหล่านั้นที่พระองค์เองพระองค์บอกว่าได้รักพวกเขามากที่สุดได้ใช้ชีวิตได้ใช้ชีวิตกับพวกเขามากที่สุดพวกเขายังละทิ้งจากเราไป Oh Father. Oh พระบิดา Fix them. ขอแก้ไขพวกเขาด้วยMake them love me again. ขอให้พวกเขามารักลูกอีกครั้งได้ไหม Make them come back to the way things used to be. ขอช่วยให้พวกเขากลับมาสู่ในวิธีทางที่มันเคยเป็น Because if you change them, if you fix them, then that will fix my circumstance. เพราะว่าถ้าพระองค์เปลี่ยนพวกเขาพระองค์ก็จะช่วยแก้ไขปัญหาสถานการณ์ของลูก But you know what Jesus says? แล้วรู้ไหมพระเยซูพูดยังไงHe says, when all of you leave me in the middle of the shaking. พระองค์บอกว่าเมื่อพวกเจ้าทั้งหมดได้ลาจากเราไปท่ามกลางการเขย่าทั้งหมด He said, I'm not here by myself. พระองค์บอกว่าเราไม่ได้อยู่ที่นี่คนเดียวตามลำพัง This is my father. เพราะว่าพ่อของเรา has come to be with me. ได้มาอยู่กับเรา In fact, he has never left me. แท้จริงแล้วพระองค์ไม่เคยจากเราไปเลยHe hasn't come to fix me. พระองค์ไม่ได้จำเป็นต้องมาแก้ไขลูก Or to change the people around me. หรือว่ามาเปลี่ยนแปลงคนต่างๆที่อยู่รอบตัวลูก He's come so that love will be in me and with me and for me. และเพื่อพระองค์มาเพื่อที่ว่าความรักของพระองค์จะมาอยู่ในเราพระองค์เช่นนั้นบอกมันแล้วเพื่อที่ความรักของพระองค์นั้นจะก่อร่างล้อมรอบพระองค์ Even when everything is shaking แม้ว่าทุกสิ่งทุกอย่างกำลังถูกเขย่า And even if all of my friends and family and church have left me แม้ว่าเพื่อนทั้งหมดครอบครัวทั้งหมดคริสตจักรจะละทิ้งจากเราไป In this world you will have trouble ในโลกนี้ท่านจะประสบความทุกข์ยากYou see, what we're experiencing is this is what they call the end of an age. นั้นก็คือสิ่งที่เรากำลังเจออยู่ก็คือคนจะเรียกว่าเป็นที่สิ้นสุดของยุคสุดท้าย You see, before COVID, we all knew what life was like. ก่อนโควิดนั้นเรารู้ว่าชีวิตมันเป็นยังไง But everything has been shaken up. แต่ว่าทุกสิ่งนั้นกำลังถูกขย่า And now we are having to begin again. และตอนนี้เนี่ยเรากำลังที่จะเริ่มต้นใหม่ครั้งหนึ่ง And this is the beginning of a whole new era.
และนี่เป็นการที่เริ่มต้นของยุคใหม่จริงๆ People are thinking about how to do business again คนก็คิดถึงเรื่องของว่าจะทำธุรกิจอีกครั้งหนึ่ง We used to do like that now we have had to learn a whole lot of new things เราเริ่มต้นเราเคยเรียนรู้วิธีทำแบบนี้ตอนนี้ก็ต้องเรียนรู้ใหม่เมื่อกี้ที่บอกว่าไม่ใช่ยุคสุดท้ายนะคะเป็นจบของยุคหนึ่งเข้าสู่อีกยุคใหม่ And business is differentแล้วธุรกิจมันก็เปลี่ยนแปลงไป Here we used to do business at the factory or at the office ตรงนี้เนี่ยเราเคยทำธุรกิจที่สำนักงานหรือโรงงาน But many of us have had to relearn and now we do business in the car or we do business at home แล้วตอนนี้เราก็ต้องเรียนรู้ใหม่ที่เราทำธุรกิจในบ้านหรือว่าในรถ And you see now that all the shaking is starting to slow down or the COVID is goneตอนนี้เราเริ่มเห็นว่าการเปลี่ยนแปลงมันเริ่มช้าลงแล้วก็โควิดนั้นเริ่มจากไป We've learned how to do business like this and we don't want to go back to that เราเรียนรู้ที่จะทำธุรกิจแบบนี้แล้วเราไม่ต้องการที่จะกลับไปแบบนั้น It's the beginning of a new era มันเป็นจุดเริ่มต้นใหม่ของยุคใหม่ In business ในธุรกิจ In education ในการศึกษา In family และครอบครัวด้วยIn church, ในคริสตจักรด้วย because everything that can be shaken, เพราะว่าทุกสิ่งที่สามารถถูกเขย่าได้ is shaken, ก็ได้ถูกเขย่า You know we have Olympic games, เรามี Olympic games that happen every 4 years, ซึ่งจัดทุก4 ปี but, แต่ว่า COVID comes along and even Olympic Games has to shift to a whole nother year. แล้วก็มีพอโควิดมาเนี่ยโอลิมปิกเกมยังต้องเลื่อนไปอีกปีหนึ่งเลย So even though on the calendar, we all know every 4 years. แม้ก็เรารู้ดีว่าตามปฏิทินแล้วมันจะต้องเกิดทุก4 ปี But all the shaking? แต่ด้วยการเขย่าทั้งหมด Oh, cannot la. Oh, จัดไม่ได้We have to shift the whole of Olympic Games, always had every 4 years, we have to shift this way. Olympic, yeah, ต้องจัดทุก4 ปีต้องเลื่อนออกไป This change, this transition isn't just happening in the world. In this world, you will have trouble. เรื่องของการเปลี่ยนแปลงการเปลี่ยนถ่ายเหล่านี้มันไม่ใช่แค่เกิดขึ้นอยู่ดีๆก็เกิดขึ้นเฉยๆแต่ว่าในโลกนี้เราจะประสบความทุกข์ยาก So if we pray, oh God, come and stop the shaking ถ้าเราอธิษฐานว่าโอ้พระเจ้าขอมาหยุดการเขย่าเหล่านี้ Stop the trouble หยุดความทุกข์ยาก He says, in this world แต่พระองค์บอกว่าในโลกนี้ You will have troubles ท่านจะประสบความทุกข์ยาก SoYou just want me to come to fix these things that are all around you. ดังนั้นเจ้าอยากจะให้เรามาแล้วก็แก้ไขสิ่งที่อยู่รอบๆเจ้าเหรอ Or do you want love to come and live inside and remove and replace the fear of all of these things? หรือว่าเจ้านั้นอยากจะให้ความรักมาแล้วเข้ามาอาศัยอยู่ภายในและกำจัดสิ่งต่างๆเอาความกลัวต่อสิ่งต่างๆที่อยู่รอบๆออกไป When love comes เมื่อความรักมา Peace comes สันติสุขจะมาด้วย Doesn't change these things around the outside มันไม่ได้เปลี่ยนสิ่งที่อยู่รอบๆ Changes these things in here แต่มันเปลี่ยนสิ่งนี้ที่อยู่ข้างใน Changes these things in our hearts เปลี่ยนสิ่งนี้ที่อยู่ในหัวใจของเรา He said I want you to understand somethingพระองค์บอกว่าเราอยากจะให้เจ้าเข้าใจบางสิ่ง In this world ในโลกนี้ You will have troubles เจ้าจะประสบความทุกข์ยาก Shaking การเขย่าต่างๆ Changes การเปลี่ยนแปลงต่างๆ said, But แต่ว่า I've told you these things so that you can have the same peace that I have when everything was shaking in my worldเราบอกกับเจ้าสิ่งเหล่านี้ทั้งหมดเพื่อเจ้านั้นจะมีสันติสุขเดียวกับเราที่มีเมื่อเราเผชิญความทุกข์ยากต่างๆที่เกิดขึ้นในโลกของเรา Father came พ
พ่อพระบิดาเสด็จมา Love came ความรักมา Peace that passes all understanding สันติสุขที่เกินความเข้าใจต่างๆ I don't have all the answers for all these things all these people all these problems ผมไม่ได้มีคำตอบสำหรับทุกสิ่งต่างๆเหล่านี้คนต่างๆปัญหาต่างๆทั้งหมด But Jesus said but I have the answer for me แต่พระเยซูบอกว่าพระองค์มีคำตอบสำหรับผมAnd if you believe me, และถ้าคุณเชื่อผม this is the answer for you. นี่แหละคือคำตอบสำหรับคุณ Not to try to fix all these things. ไม่ได้พยายามที่จะไปแก้ไขสิ่งต่างๆเหล่านี้ Not to try to make it go back to the way it used to be. ไม่ได้ใช่พยายามจะให้ทำให้มันเป็นเหมือนกับที่มันเคยเป็น You say, Father, I knew you in that old season.แต่ว่าคุณบอกว่าพ่อพระบิดาลูกรู้จักพระองค์ในฤดูกาลเก่า Help me to know you again in this new season ขอช่วยลูกที่จะรู้จักพระองค์อีกครั้งหนึ่งในฤดูกาลใหม่ He said be of good cheer พระองค์บอกว่าจงชื่นใจเถิด He said be encouraged ให้เป็นได้รับกำลังใจเถิด I have overcome the worldเราได้มีชัยชนะต่อโลกนี้แล้ว But I've overcome it by coming to live inside of you. แต่เรานั้นได้มีชัยชนะโดยการเข้ามาอาศัยอยู่ในเจ้า During this time during the COVID time ในช่วงเวลาโควิดนะครับI am a minister I teach in Father Heart Ministriesผมเป็นผู้ปฏิบัติรับใช้พระเจ้าสอนใน Father Heart But I can't travel แต่ผมเดินทางไม่ได้ You can't teach สอนก็ไม่ได้ You can't have schools จัดโรงเรียน school ไม่ได้ My son is a builder ลูกชายผมเป็นผู้รับเหมาก่อสร้าง Can't go and do building ออกไปก่อสร้างอะไรก็ไม่ได้Even materials are run out. So even though there are buildings to build, we have nothing to build with. แล้วก็พวกสต็อกวัตถุดิบต่างๆนั้นก็ลดน้อยลงเรื่อยๆแม้ว่ามีสิ่งที่จะต้องสร้างก็ไปสร้างไม่ได้ My daughter works with children. ลูกสาวผมทำงานกับเด็กๆ But during the COVID, children can't go to school.แต่ว่าช่วงโควิดเด็กๆไปโรงเรียนไม่ได้ So her job is finished นั้นงานของเธอก็จบลง My wife what she does writing for other people ภรรยาผมเป็นทำงานเขียนให้กับคนอื่น writing books and the people have books and she helps them to bring the book together and publish and printก็คือว่าคนอื่นเนี่ยเขาก็จัดทำหนังสือภรรยาผมก็ช่วยทำให้มันเป็นเล่มแล้วก็พิมพ์หนังสือออกมา But she can't meet those people แต่เธอไปเจอกับคนเหล่านั้นไม่ได้ And so we are separated from everybody นั้นเราถูกแยกจากคนอื่นทั้งหมดเลย We have no money เราไม่ได้มีเงิน We have no work ไม่มีงานWe can't go anywhere. ไปที่ไหนก็ไม่ได้ Oh, Father. Oh, พระบิดา Can you come and be with us? ขอพระองค์มาอยู่กับเราได้ไหม And he came. และพระองค์มา And made a way of provision. และพระองค์ทำทางให้มันเกิดการจัดเตรียมสิ่งต่างๆให้กับเรา And so my son now is contracting and building.ตอนนี้ลูกชายผมก็ได้รับการติดต่อแล้วก็มีการก่อสร้างเกิดขึ้น My wife is writing and helping to do books again ภรรยาผมก็ทำงานเขียนช่วยคนที่จะทำหนังสืออีกครั้ง We are just finished doing a B school here in New Zealand เราเพิ่งจัด School B เสร็จที่นิวซีแลนด์ And my daughter started her own businessและลูกสาวผมก็เริ่มต้นธุรกิจของเธอเอง Small business ธุรกิจเล็กๆนะครับ But you see it wasn't by trying to fix all these things out here
แต่คุณเห็นไหมว่ามันไม่ใช่โดยการที่พยายามที่จะแก้ไขซ่อมแซมสิ่งรอบๆเหล่านี้ It's by the Father coming to be with us แต่มันโดยทางที่พระบิดาพ่อเข้ามาอยู่กับเรา Be of good cheer จงชื่นใจเถอะ I have overcome the world เราได้มีชัยชนะต่อโลกนี้แล้ว I just want to read you from one other passage here it's in James chapter 1ผมอยากจะอ่านจากพ่อพระธรรมในยากอบบทที่หนึ่งนะครับ James chapter 1ยากอบบทที่หนึ่ง and it says this in verse 2ข้อสอง consider it pure joy my brothers and sisters พี่น้องของข้าพเจ้าเมื่อพวกท่านเจอการทดลองใจต่างๆก็จงถือว่าเป็นเรื่องน่ายินดีWhenever you face trials of many kinds, เมื่อพวกท่านเจอกับการทดลองใจไม่ว่าจะเป็นเรื่องใดก็ตาม because you know that the testing of your faith produces perseverance. เพราะพวกท่านรู้ว่าการทดสอบความเชื่อของพวกท่านนั้นทำให้เกิดความทนทนอดทน And let perseverance finish its work so that you may be mature and complete, lacking in nothing.และจงให้ความทนทนอดทนนั้นมีผลอย่างสมบูรณ์เพื่อท่านทั้งหลายจะเป็นคนที่สมบูรณ์และดีพร้อมและไม่ขาดสิ่งใดๆเลย Now verse 5ข้อ5นะครับ If any of you lacks wisdom ถ้าใครในพวกท่านขาดสติปัญญา You should ask God ให้คนนั้นขอจากพระเจ้า Who gives generously to allช่วยประทานให้กับทุกคนด้วยใจกว้างขวาง Without finding fault and he will give to you โดยที่พระองค์ไม่หาข้อตำหนิและคนนั้นจะได้รับตามที่ทูลขอ How many of you in this time of COVID have faced many different tests and trials มีใครบ้างในท่ามกลางพวกคุณที่ช่วงโควิดนั้นเจอการทดลองการทดสอบต่างๆSee? And that's what he said. In this world, you will have troubles. นั่นแหละคือสิ่งที่พระองค์บอกว่าในโลกนี้ท่านจะประสบกับความทุกข์ยาก But Jesus is encouraging us. แต่พระเยซูทรงหนุนใจเรา He said, "These tests and trials." พระองค์บอกว่าการทดสอบการทดลองเหล่านี้ These troubles that you go through. ปัญหาความทุกข์ยากต่างๆที่ท่านเผชิญมาIf any of you are struggling with these things, ถ้าพวกท่านทั้งหลายนั้นมีปัญหากับเรื่องใด he said, ask your father. พระองค์บอกว่าขอจากพ่อของท่าน If any man lacks wisdom, if you don't know what to do, ถ้ามีผู้ใดขาดสติปัญญาถ้าเราไม่รู้ว่าต้องทำยังไงดี I don't know how to do this. This is all new.ลูกไม่รู้จะทำเรื่องนี้ยังไงดีมันเป็นเรื่องใหม่จริงๆ If any of you lacks wisdom, ask him. ถ้าพวกไทยในพวกผู้ใดในพวกท่านขาดสติปัญญาขอจากพระองค์ Yes, you have circumstances all around you. This problem, that problem, this boss, that family member, this church. ใช่พวกท่านมีปัญหารอบๆต่างๆเหล่านี้มีเจ้าชายเจ้านายคนนั้นที่จะจากครอบสมาชิกครอบครัวแบบนี้But if you don't know what to do, แต่ถ้าท่านไม่รู้ว่าต้องทำอะไร ask him. ถามขอจากพระองค์ ask him. ถามพระองค์ Jesus said, "When everything is shaking," พระเยซูคริสต์บอกว่าเมื่อทุกสิ่งนั้นถูกเขย่า I am not different to all of you. เราไม่ได้แตกต่างจากพวกเจ้าเลย I need my Father. เราต้องการพ่อของเราAnd he says, so even in the middle of the shaking, when everybody runs away and leaves me, พระองค์บอกว่าท่ามกลางที่ปัญหาต่างๆแล้วทุกคนนั้นก็ละจากเราไป I am not alone because my Father comes to me. เราไม่ได้อยู่ตามลำพังเพราะว่าพ่อของเรามาหาเรา So James says, not just that you will have troubles. ยากอบไม่ได้บอกว่าท่านไม่ได้เพียงแค่มีปัญหาต่างๆเท่านั้น James is crazy James and บ้าคลั่งเลย crazy James says troubles is a good thing ยากอบบอกว่าปัญหาทุกอย่างต่างๆเป็นสิ่งดี
shaking and changes is a very good thing for you. ปัญหาเขย่าปัญหาต่างๆเป็นสิ่งดีสำหรับท่าน And you know what? ว่าคุณรู้ไหม It's the opportunity. มันเป็นโอกาส For you to ask him. โอกาสที่คุณจะขอจากพระองค์ To come to you. ขอให้พระองค์มาหาคุณIf you just want to be fixed, ถ้าคุณแค่อยากจะแก้ไขปัญหาต่างๆ Oh, Father, don't come to me. Oh, พระบิดาไม่ต้องมาหาลูกหรอก Fix that person. ไปแก้ไขคนนั้น Fix this problem. ขอช่วยแก้ไขปัญหาตรงนี้ Fix that family. ขอไปแก้ไขครอบครัวนั้น Oh, fix my wife. Oh, ขอแก้ไขภรรยาลูกด้วย Fix my husband. ขอไปแก้ไขสามีลูก I don't want you. Don't come to me.ไม่ต้องมาหาลูกหรอก Fix the problem ขอแก้ไขปัญหาต่างๆ Because if you fix all of that then I'm happy เพราะว่าถ้าพระองค์แก้ไขทั้งหมดเหล่านั้นเนี่ยลูกจะมีความสุข You see to change all these things on the outside การเปลี่ยนแปลงสิ่งที่อยู่ภายนอกทั้งหมดนั้น doesn't love you มันไม่ใช่เป็นการรักคุณIt doesn't mean that you will feel the love of God. มันไม่ได้หมายความว่าคุณจะสัมผัสได้ถึงความรักของพระเจ้า The peace of God. สันติสุขของพระเจ้า Is if you don't know what to do. คือถ้าคุณไม่รู้จะทำยังไง Ask him and he will come. ขอต่อพระองค์และพระองค์จะมา But he will come. แต่พระองค์จะมา To bring to you peace.พระองค์จะมาเอาสันติสุขมาให้กับคุณ so that it doesn't matter what is around here เพื่อที่ว่าสิ่งที่เกิดภายนอกมันจะไม่ได้สำคัญอะไรสำหรับคุณ I am loved เพราะว่าคุณเป็นที่รัก I am secure คุณนั้นมั่นคงปลอดภัย My father loves me พ่อของฉันรักฉัน And you know what will happen รู้ไหมว่าอะไรเกิดขึ้นWisdom will come. สติปัญญาจะมา And begin to show you the new season. และสติปัญญาจะมาให้คุณได้เห็นถึงฤดูกาลใหม่ Consider it pure joy. จงถือว่าเป็นเรื่องที่น่ายินดีอย่างยิ่ง It's your opportunity to invite him intothis new place มันเป็นโอกาสของคุณที่จะเชิญพระองค์เข้ามาในที่ใหม่ที่นี่ new challenges ความท้าทายใหม่ๆ new season ฤดูกาลใหม่ some of you are looking to change where you live maybe to get smaller house or bigger house บางคนนั้นกําลังคิดถึงเรื่องการเปลี่ยนที่อยู่บางทีอาจจะอยู่บ้านเล็กลงอยู่บ้านใหญ่ขึ้นSome of you are looking to move from one city to another city. บางคนกำลังมองหาเรื่องการย้ายที่อยู่จากเมืองหนึ่งไปอีกเมืองหนึ่ง Some of you are thinking of changes within your family structure. บางคนนั้นกำลังคิดเรื่องของการเปลี่ยนโครงสร้างในครอบครัว Some of you are considering that business is different now than what it used to be. บางคนนั้นกำลังพิจารณาเพราะว่าคงธุรกิจมันไม่เหมือนเดิมแล้ว See.The love of God ความรักของพระเจ้า is what leads us into the new season คือสิ่งที่ย้ายเราเข้าสู่ฤดูกาลใหม่ Be of good cheer I have overcome the world จงชื่นใจเถอะเพราะเราได้มีชนะเหนือชัยชนะโลกนี้แล้ว And I've overcome the world because my father is with me และเราได้มีชัยชนะเหนือโลกนี้เพราะว่าพ่อของเราอยู่กับเราAnd he's saying, it doesn't matter what the challenge is. แล้วพระองค์บอกว่ามันไม่ได้สำคัญอะไรหรอกว่าความท้าทายมันจะเป็นอะไร Doesn't matter what the change is. ไม่ได้สำคัญหรอกว่าการเปลี่ยนแปลงมันคืออะไร Wisdom. สติปัญญา is there. จะอยู่ที่นั่น And if you ask him. และถ้าคุณขอจากพระองค์ Invite him into. เชิญพระองค์เข้ามาเชิญพระองค์เข้ามาในหัวใจของคุณ Father I don't know what to do พ่อลูกไม่รู้ว่าจะต้องทำยังไงดี But you do
แต่พระองค์รู้ Father I don't know where to go พ่อลูกไม่รู้จะไปที่ไหนดี But you do แต่พระองค์รู้ I can't see a way out ลูกมองไม่เห็นทางข้างหน้าเลย But you can แต่พระองค์สามารถเห็นทางออก Come to me Father พ่อขอมาหาลูกด้วยI don't want to make these decisions by myself. ลูกไม่ต้องการจะตัดสินใจนี้ตามลำพัง And some of these things I've never asked you before, but I need wisdom now. มีบางสิ่งที่ลูกไม่เคยขอถามพระองค์มาก่อนแต่ลูกต้องการสติปัญญาจากพระองค์ตอนนี้ If any man lacks wisdom. ถ้ามีผู้ใดขาดสติปัญญา Any man. ใครก็ตามIf any man lacks wisdom, ถ้ามีใครก็ตามขาดสติปัญญา ask God. ขอจากพระองค์ We learn a very simple prayer in Fatherhood Ministries. เราเรียนรู้คำอธิษฐานง่ายๆจาก Fatherhood Ministry. It goes like this. อธิษฐานแบบนี้นะครับ Papa, come. Papa, ขอเสด็จมา Yeah. Papa, ขอมานี่Come. Papa, มานี่ Father. พ่อ Come. ขอมาที่นี่หน่อย Jesus said, "This is the peace that passes all understanding." พระเยซูบอกว่านี่แหละคือสันติสุขที่เกินความเข้าใจทั้งหมด I am not by myself. เราไม่ได้อยู่ตามลำพังผู้เดียว Papa. Papa. Come. ขอมาที่นี่And that peace, และสันติสุขนั้น what it does is it puts your heart at rest. สิ่งที่สันติสุขทำคือทำให้หัวใจของคุณนั้นพักสงบ And then, และจากนั้น Papa, let wisdom come. ขอให้สติปัญญามาเถอะAnd let this wisdom of love lead me into the new season. แล้วขอให้สติปัญญาแห่งความรักนี้นำลูกไปสู่ฤดูกาลใหม่ Many of you are having to make family decisions. มีหลายคนท่ามกลางพวกคุณจำเป็นต้องตัดสินใจเกี่ยวกับครอบครัว Business decisions. ตัดสินใจเกี่ยวกับธุรกิจ Education decisions. ตัดสินใจเกี่ยวกับการศึกษา Ask him.ถามพระองค์ You don't have to do this alone. คุณไม่จำเป็นต้องทำสิ่งนี้ตามลำพัง Let love come. ขอให้ความรักเข้ามา Because love is what brings the peace of God to you. เพราะว่าความรักนั้นเองที่นำสันติสุขของพระเจ้ามาให้กับคุณ And love is what brings the wisdom of God to you. และความรักนั้นเองที่นำสันติสุขของพระเจ้ามาให้กับคุณIf we want to be fixed, ถ้าคุณอยากจะให้ปัญหาต่างๆได้รับการแก้ไข we just want to fix what's on the outside. นั่นก็คือการต้องการจะแก้ไขสิ่งที่อยู่ข้างนอก But to be loved. แต่การที่จะเป็นที่ถูกรักนั้น To be loved. การที่เป็นที่ถูกรัก Changes your whole world. จะเปลี่ยนทั้งโลกของคุณSo I want to finish by just telling you one story, and you know this story. ผมอยากจะจบด้วยเล่าเรื่องนี้แล้วทุกคนรู้จักเรื่องนี้ดี Jesus is being crucified on the cross. พระเยซูนั้นถูกตรึงบนไม้กางเขน And there are two thieves. และมีโจรสองคน One on this side. คนหนึ่งอยู่ข้างหนึ่ง And one on this side. อีกคนหนึ่งอยู่อีกข้างหนึ่ง One thief.โจรคนหนึ่ง He turns to Jesus and he says, Jesus. หันมาหาพระเยซูแล้วบอกพระเยซู If you are who they say you are. ถ้าพระองค์เป็นคนที่คนบอกว่าพระองค์เป็นนะ If you really are the one that they say you are. ถ้าพระองค์เป็นผู้นั้นจริงๆที่พวกเขาบอกว่าพระองค์เป็นแบบนั้น Then get down from this cross. งั้นก็ลงจากไม้กางเขนเถอะAnd when you get down from this cross, แล้วเมื่อพระองค์ลงจากไม้กางเขนแล้ว get me down from this cross too. ขอนำข้าเนี่ยลงจากไม้กางเขนด้วย Jesus, พระเยซู
I am being crucified here on a cross. ข้าพระองค์เนี่ยอยู่ตึงถูกตึงบนไม้กางเขนบนนี้ I am dying. ข้าพระองค์กำลังตาย But you can fix this. แต่พระองค์สามารถแก้ไขเรื่องนี้ได้I don't want you to love me or like me. Just fix this. ข้าพระองค์ไม่ได้ต้องการให้พระองค์มารักหรือมาชอบข้าพระองค์แก้ไขตรงนี้เถอะ If you really are who you say you are. ถ้าพระองค์เป็นแบบที่คนพูดกันว่าพระองค์เป็น Show me by coming down off the cross. ขอแสดงพระองค์โดยการลงมาจากไม้กางเขน And if you can do that. และถ้าพระองค์ทำแบบนั้นได้Then get me down off this cross too. งั้นจากนั้นแหละเอาข้าพระองค์ลงมาจากไม้กางเขนด้วย The other thief on the other side. อีกคนหนึ่งที่อยู่อีกข้างหนึ่ง He rebukes the other thief. เขาก็ต่อว่าโจรอีกคนหนึ่ง This man, he says, this man Jesus has done nothing wrong. โจรบอกว่าชายผู้นี้ไม่ได้ทำอะไรผิดเลย He is who he says he is พระองค์ทรงเป็นผู้ที่พระองค์บอกว่าพระองค์เป็น He is an innocent man he should not be on this cross ชายผู้นี้เป็นคนบริสุทธิ์ไม่ควรจะมาอยู่บนไม้กางเขนนี้เลย Is you and me we deserve to be here แต่เจ้ากับข้านั่นแหละคู่ควรแล้วจะอยู่บนนี้And then he says, จากนั้นเขาบอกว่า as he looks into Jesus' eyes, เมื่อเขามองไปที่สายตาของพระเยซู is Jesus. เขาบอกว่าพระเยซู when you enter into your kingdom, เมื่อพระองค์นั้นเข้าสู่อาณาจักรของพระองค์ remember me. ขอทรงระลึกถึงข้าพระองค์ด้วยOne of the translations of this particular passage says this. มีอีกฉบับแปลหนึ่งได้แปลพระคำตอนนี้แบบนี้ว่า That Jesus turns his head. พระเยซูทรงหันศีรษะของพระองค์ He turns his head towards this thief. พระองค์หันศีรษะของพระองค์หันไปหาโจรผู้นี้ And he says. แล้วพระองค์บอกว่า Today.วันนี้ Today you will be with me in paradise วันนี้เจ้าจะอยู่กับเราบนสวงสวรรค์ One thief โจรคนหนึ่ง just fix this up clean it up make it better and easier for me บอกว่าแก้ไขปัญหาชำระสะสางเรื่องทั้งหมดให้ลูกด้วย The other thiefโจรอีกคนหนึ่ง He says I see who you are บอกว่าข้าพระองค์เห็นแล้วว่าพระองค์ทรงเป็นผู้ใด I see that you are the love of God sent to us มองเห็นแล้วว่าพระองค์คือความรักของพระเจ้าส่งมาให้กับเรา I'm not asking you to get me down from this cross I deserve to be here ข้าพระองค์ไม่ได้ขอพระองค์เอาลูกลงไปจากไม้กางเขนลูกคู่ควรแล้วกับที่ตรงนี้But Jesus. แต่พระเยซู I have no other hope but that you will love me. ข้าพระองค์ไม่ได้มีความหวังอื่นใดเว้นเสียแต่ที่พระองค์จะรักข้าพระองค์ And that this love. และที่ความรักนี้ is what I want to give my life to. ความรักนี้นั่นเองที่ข้าพระองค์อยากจะมอบชีวิตตัวเองให้Today, วันนี้ when you enter into your kingdom, would you remember me? เมื่อพระองค์เข้าสู่อาณาจักรของพระองค์ขอได้โปรดระลึกถึงข้าพระองค์ด้วย And Jesus says, และพระเยซูคริสต์บอกว่า Today, วันนี้ you will be with me. เจ้าจะอยู่กับเราIn paradise. ในสวงสวรรค์ I want you to consider a little piece that I said that Jesus turns his head. ผมอยากจะให้คุณได้นึกถึงตอนนั้นที่ผมบอกว่าพระเยซูคริสต์ทรงหันศีรษะของพระองค์ Jesus understands troubles. พระเยซูทรงเข้าใจ
ความทุกข์ยากต่างๆ Do you know how hard it is just to turn your head? คุณเข้าใจไหมว่ามันแค่หันศีรษะเนี่ยมันยากแค่ไหน When they have beaten you so badly. เมื่อพวกเขานั้นได้โบยตีคุณอย่างหนักมาก When they have stripped you and humiliated you. เมื่อเขาได้ฉีกเสื้อผ้าคุณออกแล้วทำให้คุณอับอายWhen they take a what they call a cat of nine tails, it's a whip that has nine strands. และเมื่อที่เขาได้ใช้แส้ที่เหมือนกับแส้อันเดียวหัวเดียวแต่ว่าแยกออกเป็นเก้าแฉก And woven into these strands there are pieces of bone and pieces of pottery. They're designed to grab onto the skin and to tear it away. เราก็เอาพวกเขี้ยวสัตว์หรือว่าพวกเศษของภาชนะเนี่ยที่แตกๆเอามาใส่เข้าไปที่แส้เพื่อถูกออกแบบให้เมื่อมันเคี่ยนไปที่คุณแล้วมันจะฉีกเนื้อของคุณ You see, and when you beat, when you whip, when you flog a naked man, all of these nine strands, they go all over his body. และเมื่อคุณเคี่ยนหว่านแส้ของคุณลงไปในร่างกายที่ไม่ได้มีเสื้อผ้าปกคลุมนั้นไอ้เก้าแฉกพวกนี้แส้จะไปทั่วร่างกายของคุณ They wrap around his head, they go on his face, they tear his eyes and his nose and his mouth. แส้มันพันไปที่ศีรษะไปพันที่ดวงตาที่หน้าแล้วกระชากออกมา It tears all the skin off his back and on his buttocks and down the back of his legs. มันฉีกเนื้อที่ข้างหลังที่ขาที่ร่างกายของพระองค์ออกมาYou see, just before this, the soldiers have been punching him. ก่อนหน้าที่จะเคี่ยนพระองค์นั้นพวกทหารก็ต่อยตีพระองค์ And so they punch him, and then they say, "Who hit you?" แล้วพวกเขาต่อยพระองค์แล้วก็บอกว่าใครสิใครต่อย These people who are punching him, they are not schoolboys. คนที่มาต่อยพระองค์ไม่ใช่เด็กนักเรียนธรรมดา They are professional soldiers. เป็นทหารอาชีพThey know how to hit you. พวกเขารู้วิธีที่จะตีคุณ And then they mock him. และพวกเขาเยาะเย้ยพระองค์ And the whole objective of mocking, you see, is to humiliate and to degrade and make you feel on the inside the same way that your body feels on the outside. เหตุผลของการเยาะเย้ยถากถางก็เพื่อที่จะให้ทำให้คุณอับอายเพื่อที่ทำลายข้างในของคุณให้เจ็บปวดเหมือนกับร่างกายที่อยู่ข้างนอก They make him walk through the streets พวกเขาให้พระองค์เดินไปตามท้องถนน And they bring him to the place of the crucifixion และนำพระองค์ไปที่ตรึงไม้กางเขน And they lay his naked whipped bleeding torn to shreds body they lay it down on rough timberแล้วพระองค์นั้นได้วางร่างกายที่ถูกเคี่ยนถูกกระชากเนื้อออกมาบนทิมเบอร์บนไม้ที่มันสากมากๆ And then nails through here และเขาตอกตะปูที่นี่ goes through just here at the base of the in the center of the wrist because if they nail here it will tear through the fingers so they nail here where all the joints areเขานั้นตอกตะปูที่นี่เพราะว่ามันเป็นจุดศูนย์กลางของเส้นประสาทที่ตรงนี้ถ้าตอกที่กลางมือนั้นเนี่ยมือจะฉีกขาด They nail both hands and they stretch him เขาตอกทั้งสองข้างแล้วก็เหยียดพระองค์ออก And then they put his feet together จากนั้นเอาเท้าทั้งสองของพระองค์มาประกบกัน Take a metal spike and drive it through both feet เอาตะปูมาแล้วก็ตอกลงไปทะลุสองข้างลงไปYou see, Thai people more than most people. คนไทยนั้นเป็นมากกว่าคนอื่นๆ They understand something about the human body that a lot of other people don't know. คือคนไทยเข้าใจมากกว่าชาติอื่นๆเกี่ยวกับร่างกายของมนุษย์ They know that all of the nerves and all of the nervous system has points that all come together in your feet. คนไทยรู้ดีว่าระบบประสาทอะไรทั้งหมดนั้นได้ถูกนำมารวบรวมอยู่ที่ลงมารวบรวมที่เท้า
Thai people are famous around the whole world for reflexology and for foot massage because they understand how if it's done well, it can be very comforting, but you also know all the sensitive places that can be pierced and cause excruciating pain. คนไทยรู้ดีเรื่องของศาสตร์การเส้นประสาทต่างๆแล้วก็เรื่องของการนวดเท้าซึ่งรู้ว่าถ้าสามารถทำได้อย่างดีมันก็จะเป็นการที่สบายผ่อนคลายมากๆแต่ในขณะเดียวกันก็รู้ด้วยว่าจุดไหนเนี่ยเป็นจุดที่ทำให้เจ็บเป็นปวดประสาทมีความเจ็บปวดได้มากที่สุด When Jesus says in this world you will have troubles he knows what troubles areเมื่อพระองค์บอกว่าในโลกนี้ท่านจะประสบความทุกข์ยากพระองค์รู้ว่าความทุกข์ยากต่างๆนั้นคืออะไร And he is crucified and he dies on the cross พระองค์ถูกตรึงและสิ้นพระชนม์บนไม้กางเขน And you know what แล้วคุณรู้ไหม It says a really simple thing about him as he hangs on the cross พระคำนั้นเขียนอย่างเรียบง่ายเกี่ยวกับพระองค์บอกว่าพระองค์ถูกแขวนบนไม้กางเขน It says and God was in Christ reconciling the world back to himself พระคำบอกว่าพระเจ้าอยู่ในพระคริสต์นำโลกนั้นคืนดีกับพระองค์โดยทางพระองค์ In the moment when Jesus is overcoming the enemyในเวลานั้นที่พระเยซูคริสต์เอาชนะจากศัตรู He said I am not alone พระเยซูบอกว่าเราไม่ได้อยู่ตามลำพัง My Father is with me พ่อของเราอยู่กับเราด้วย David says yea though I walk through the valley of the shadow of death I will fear no evil because you are with meดาวิดได้บอกว่าแม้ข้าพเจ้าจะเดินผ่านหุบเขาเงามัจจุราชข้าพเจ้าไม่กลัวพยันตรายใดๆเพราะว่าพระองค์ทรงอยู่กับข้าพระองค์ God is not just wanting to give you wisdom that's just a little idea or a little bit of this or a little bit of that พระเจ้านั้นไม่ใช่แค่ว่าจะเอาสติปัญญามาให้คุณเพื่อที่จะรู้แก้ไขปัญหาสิ่งนี้ตรงนี้ตรงนั้นตรงนี้แค่นั้นเท่านั้น This is the wisdom of love แต่มันเป็นสติปัญญาแห่งความรักAnd he says, when you are facing various trials. แล้วพระองค์บอกว่าเมื่อเจ้าเจอกับการทดลองต่างๆ I want to come then. เรานั่นแหละเป็นเวลาที่เราต้องการที่จะมา I don't want to come and visit after you've already worked out a way to get through. เราไม่ได้ต้องการที่จะมาหลังจากที่เจ้านั้นแก้ไขปัญหาว่าจะผ่านไปได้ยังไงได้แล้ว I'm not expecting you to fix yourself.เราไม่ได้คาดหวังให้เจ้านั้นแก้ไขปัญหาด้วยตัวเอง Let me come ขอให้เราได้มา Ask me จงขอจากเรา Ask me into your family ขอให้เรามาที่ครอบครัวของเจ้า Ask me into your business ขอให้เรามาที่ธุรกิจของเจ้า Ask me into your home เข้ามาในบ้านของเจ้าI don't care if it's the worst season that you've ever been in. เราไม่สนใจหรอกว่ามันเป็นฤดูกาลที่แย่ที่สุดที่เจ้ากำลังเจอหรือเปล่า Jesus says. พระเยซูบอกว่า I am not alone. เราไม่ได้อยู่ตามลำพัง But my Father. แต่พ่อของเรา To be with me. มาอยู่กับเราด้วย And he wants to come and be with you.แล้วพระองค์อยากจะมาอยู่กับคุณ As you're going through shaking ขณะที่คุณกำลังผ่านสิ่งที่เป็นสิ่งที่กับคุณ As you're going from what used to be into what will be ที่คุณกำลังผ่านจากสิ่งที่มันเคยเป็นไปสู่สิ่งที่มันจะเป็น Let him come ยอมให้พระองค์มา Papa Papa Come ขอมาที่นี่I don't know what to do. ลูกไม่รู้ว่าจะต้องทำยังไง I don't know how to do. ลูกไม่รู้ต้องทำยังไงด้วย I don't know when to do. ไม่รู้ว่าต้องทำเมื่อไหร่ Papa. Papa. Come. ขอมาที่นี่ Come be with me. มาอยู่กับลูก
Come be in me. มาอยู่ข้างในลูก I don't know what to do. So wisdom, come. ลูกไม่รู้ต้องทำยังไงดังนั้นขอสติปัญญามาที่นี่ Be of good cheer. จงชื่นใจเถอะ Jesus said, I have already overcome the world. พระเยซูคริสต์บอกว่าเรานั้นได้มีชัยชนะต่อโลกนี้แล้ว And this is the secret that has overcome the world. และนี่แหละคือเคล็ดลับของการมีชัยชนะต่อโลก Peace that passes all understanding. สันติสุขที่เกินความเข้าใจทั้งหมด Papa. Papa. Come. ขอมาที่นี่ I am not alone.เราไม่ได้อยู่ตามลำพัง So if in this new season if you are feeling alone come ในฤดูกาลใหม่ถ้าคุณรู้สึกว่าคุณอยู่โดดเดี่ยวตามลำพัง Doesn't matter how bad the situation may seem or feel or look ไม่ว่าสถานการณ์นั้นมันจะดูเหมือนแย่หรือรู้สึกแย่แค่ไหน When Jesus is dying on the cross God isIn Jesus, reconciling us, bringing us back to Himself. เมื่อพระเยซูคริสต์นั้นทรงกำลังสิ้นพระชนม์บนไม้กางเขนพระเจ้าทรงอยู่ในพระเยซูนำเรากลับคืนดีสู่พระองค์ So, put your hand on your heart.ให้เราเอามือวางที่หัวใจของเรา Oh Father พ่อ During this time of COVID during this time of transition from the old to the new ในช่วงเวลาโควิดในช่วงเวลาการเปลี่ยนถ่ายจากสิ่งเก่าสู่สิ่งใหม่ Papa Papa ขอมาที่นี่I don't need you like I did before. I need you now in this new season, in this new time. ลูกไม่ได้ต้องการพระองค์เหมือนอย่างในสิ่งเก่าๆแต่ลูกต้องการพระองค์ในขณะนี้ในเวลาใหม่นี้ Some of you are thinking, oh, but it's too bad now. บางคนกำลังคิดว่าโอ๊ยตอนนี้มันแย่มากๆเกินไปแล้ว Oh, too hard now. ตอนนี้มันยากเกินไปแล้ว Oh, too late now.หรือสายเกินไปแล้ว Papa Papa ขอมาที่นี่ Come มาหน่อย Thank you Father ขอบคุณพ่อ In this world you will have troubles ในโลกนี้ท่านจะประสบความทุกข์ยาก But Jesus said I know what the solution to troubles isแต่พระเยซูคริสต์บอกว่าพระองค์ทรงรู้ว่าทางออกของปัญหาต่างๆนั้นคืออะไร And he says you know me and my father และพระองค์บอกว่า will come and make our home in you และพระองค์บอกว่าเราและพระบิดาของเราจะมาสร้างบ้านของเราในเจ้า Let peace come ให้สันติสุขมา Let wisdom comeให้สติปัญญาเข้ามา Thank you Father ขอบคุณพ่อ You have overcome the world พระองค์ได้มีชัยชนะเหนือโลกแล้ว So as you are having to let go of the old things ขณะที่คุณกำลังต้องปล่อยสิ่งเก่าๆไป And move into the new things และเข้าสู่สิ่งใหม่ต่างๆ Take him by the hand ให้จับมือพระองค์And let wisdom lead you into the new. และให้สติปัญญานำคุณเข้าสู่สิ่งใหม่ Amen.